김조은 운동선수와 결혼한 여자 연예인. 한혜진 8살 연하축구 선수 기성용과 결혼. 손담비 5살 연상 스피드스케이팅 선수 이규혁과 결혼. 김영희 10살 연하 야구선수 윤승열과 결혼. 티아라 소연 9살 연하 축구선수 조유민과 결혼. 이혜원 3살 연상 축구선수 안정환과 결혼. 김민지 4살 연상 축구선수 박지성과 결혼. 김보민 1살 연상 축구선수 김남일과 결혼. 배지현 동갑내기 야구선수 류현진과 결혼.